วัสดีครับ ผมแก้วไลฟ์สไตล์พาเลาะ มีโอกาสมาสีข้าวบ้านอ้ายชายครับ บ่แม่นอยู่บ้านนะครับ อยู่ในป่ายาง ป่ายาง ก็อยู่ใกล้ๆ กับสวนตาแก้วนี่แหละครับ เป็นโรงสีครอบครัวครับพี่น้อง โรงสีนี่ก็ ผู้ใดนาหลายๆ ก็พอซื้อไว้เด้อครับพี่น้อง ตาแก้วนาน้อยๆ 3-4 ไร่ก็บ่เป็นตาซื้อปานใดล่ะ แต่บ่แน่ ตาแก้วก็อยากได้อยู่พี่น้อง ถ้ามีโอกาสก็สิซื้อคือกันล่ะครับ ซื้อไว้ถ่าสีให้พี่น้องบ้านเฮาหมู่นั่นล่ะครับ ราคาก็พอฟังอยู่ครับพี่น้อง ราคาก็ 15,000 ครับ เพิ่นมาส่งฮอดบ้าน จ่ายเป็นงวดก็ได้ครับ งวดหนึ่ง เดือนหนึ่งก็ 5,000 3,000 ก็ได้ครับพี่น้อง วางเท่าแรกก็ประมาณสัก 5,000 นี่ครับ นาตาแก้วสิพาเลาะเบิ่งครับ เลาะเบิ่งสวนยางลาว สวนยางลาวก็บ่ไกลจากสวนตาแก้วปานใดดอกครับ นี่ครับพี่น้อง ช่วงนี้เพิ่นก็ปิดหน้ายาง พากันปิดหน้ายางเบิดแล้วครับพี่น้องเอ้ย ว่าฝนลง ฝนตก ฝนลงนะ จั่งสิพากันกรีด ร่มรื่นดีครับ เสียอย่างเดียวครับพี่น้อง ยุงหลาย ผมสิพาเลาะให้พี่น้อง สิพาพี่น้องเลาะครับ เลาะไปเบิ่งหม่องอยู่หม่องเซาอยู่ในป่ายางเพิ่นครับ เพิ่นเลี้ยงงัวนำ อ้ายชายผมก็ดี บ่แม่นของตาแก้วเด้ครับ ของอ้ายชายครับ สวนอยู่ใกล้ๆ กันนี่แหละครับพี่น้อง ก็ดีใจนำเพิ่นแหละครับ ของอ้ายชายผมดอก บ่แม่นของผมดอก นี่ก็มูลสัตว์ครับ มูลขี้งัว ขี้งัวเพิ่นเอาไว้ใส่นาเพิ่นครับ นาเพิ่นหลายเด้นะ นาอ้ายชายผม ผมมีอยู่ 3-4 ไร่ ลาว โอ้ย 10 กว่าไร่พุ้นครับ ลาวขายมูลมาแต่บ้าน ขายมานำกันแล้วกับผม ผมมากินเบิด ลาวไปซื้อ ลาวกับพี่นางอยู่ พากันไปซื้อนาไว้ ผมบ่ได้ซื้อ ผมคากินเบิด ถืกลาวด่าว่าซั่น เลาะเบิ่งครับพี่น้อง อันนี้ ผมสิพาพี่น้องเลาะเบิ่ง อยู่ในป่ายางมีหลายอย่างเลยครับพี่น้อง แนวอยู่แนวกิน นี่ ใบยะนางก็หลายหลายพี่น้อง ช่วงนี้ก็เขียวชอุ่มแล้วล่ะ ป่ายางก็ดี ดอกก็อันเต็มทีบอยู่ ว่าเป็นผักกะเดาเอาโลด ดอกมันก็ดี คุณก็โล่งอันนี้ก็นะ โล่งจอดรถปิกอัพลาว หม่องอยู่หม่องเซาอยู่กระต๊อบอยู่ข้างนี่ นี่ล่ะ ไฟฟ้าฮอด ไฟฟ้าน้ำประปาฮอด บ่ไกลจากบ้านนะครับ ห่างจากบ้านอยู่ประมาณ 400-500 เมตรนี่ล่ะ อีชมพู่ผม ผมมาสีข้าว กินหยังมาเนาะ นี่ก็เป็นกรดไหลย้อนเนาะ ผมก็ดี เราคือบ่ได้กินนะ นี่พาพี่น้องเบิ่งอันนี้ อันนี้ก็คอกไก่ลาว คอกไข่ไก่สมัยใหม่ลาว ล้อมรั้วด้วยตาข่ายพลาสติก ปล่อยแล้วกลับมา หมากัดหมุนอุ้ยปุย หมาเขาไปกินไข่ สูนว่าซั่น แต่ว่าก็ ลาวก็อยู่นี่ประจำดอกว่า หมาลาวก็มีอยู่ดอก หมาปืนก็บ่มาดอก เบิ่งพี่น้อง สิพาเลาะเบิ่งอัน นี่ก็ป่าผักอีเลิศเด้พี่น้อง ผักอีเลิศ ไว้อ้อมหมอกหอย อันนี้ก็ถังอันนี้ลาวดอกวะ ถังน้ำหมัก เศษอาหารถิ่มลง เฮ็ดน้ำหมักกากน้ำตาล น้ำ GM น้ำ EM อิหยังลงไป หมักไว้ อันนี้ผักอีเลิศครับ ผักนางเลิศครับ ภาษาไทยเอิ้นใบชะพลู โอ้ย กินกับอ่อมบักหอย เอาใส่อ่อมบักหอยสุดยอดเลยครับพี่น้อง ยานางก็บ่อึดพี่น้องอยู่บ้านผม คันอยากได้ก็ดี เบี้ยมันก็หลาย ผมขุดไว้ ขุด ขุดใส่ถุงดำไว้ ยามลงไปเยี่ยมบ้านเก่าก็เอาไปฝากบ้านทั้งท่งพู้นล่ะ ทั้งบ้านเมียก็ บ้านแม่บ้านก็อยู่ร้อยเอ็ดพู้นล่ะ อันนี้ครับ เบิ่งผัก ปลูกไว้แต่หลายปีแล้วครับนี่ ผักอีเลิศ ผักนางเลิศนั่นนี่ก็ใบเตยหอมครับ ใบเตยหอมพี่น้อง พี่น้องเบิ่งป่ายาง ข้างๆ กันล่ะครับ กับสวนตาแก้วติดกันล่ะครับ ลงกรีดยางกับลงกรีดพร้อมกันนี่ล่ะ อันนี้ก็เครือบักกระทกลก เครือเสาวรส อันนี้ก็ อันนี้พี่น้องเอ้ย ใบยานาง เครือยานาง หลายครับ เครือยานางอยู่บ้านผม ใบยานาง อันนี้ก็หน่อไม้เลี้ยงน้อง ปลูกไว้ เราบ่หดน้ำ ถ้าหดน้ำได้กินเบิดปีเลยพี่น้อง นี่พุ้นน่ะ หลายกออยู่เด้ ข้างป่ายางนี่ล่ะ ก็คือบ่หดไว้ บ่หดก็ไปล้างถ้วยใส่ใกล้ๆ ก็ดีเด้เนาะ ล้างถ้วยล้างบ่วงใกล้ๆ ได้น้ำมันก็มีเนาะพี่น้อง ผมก็บ่กล้าบอกลาวล่ะ เดี๋ยวลาวสิด่าคอเอา ไผเป็นอ้ายเป็นน้องว่าบักห่านี่สิว่า โอ๊ย โทษนะครับ เว้าภาษาพื้นๆ บ้านผมนี่นะครับ อีสานบ้านเฮาครับ เป็นคนเว้าไทยบ่ค่อยถนัดนะครับพี่น้องเอ้ย ผมก็ดี เลิกลาการเว้าภาษาไทยมาหลายปีแล้ว หลังจากออกจากราชการทหารมาก็บ่ได้ค่อยเว้าไทยแล้วครับ คันไปพุ้น ขอบคุณหลายๆ เด้อพี่น้องที่เขาเบิ่งเขาชม อาจสิมีสาระน้อยๆ อย่าลืมกดไลค์กดแชร์ตาแก้วเพื่อให้กำลังใจตาแก้วเฮ็ดคลิปเด้อครับ ครับ สวัสดีครับ